అబ్బాబ్బాబ్బా ఏమన్నా తీర్చిదిద్దినాడా ఫ్రెండ్స్. ఆ కళ అంటే కళనే ఫ్రెండ్స్. చాలా బాగుంది. ఎద్దుల బండి కూడా చూడండి. ఎవ్రీవన్ వెల్కమ్ బ్యాక్ టు ది శ్రీనివాస్ వాక్ నేచర్ బ్లాగ్స్. సో గైస్, మా ఫ్రెండ్ నేను ఇక్కడ పని పైన వచ్చినట్టుమి. అండ్ మాకు ఇక్కడ అగ్గనూర్ అని ఒక విలేజ్, యాలాల్ మండల్ రైతు వేదిక, తెలంగాణ రాష్ట్రంలోని రైతులకు గురించి నిర్మించినటువంటి రైతు వేదికను చూస్తే మాకు ఇక్కడ ఒక మంచి అద్భుతం అనిపించింది. చాలా బాగుంటుంది. వీడియో మాత్రం స్కిప్ చేయకుండా గాయస్ లాస్ట్ వరకు చూడండి. ఎందుకంటే రైతన్నలకు వరి ధాన్యం కానీ ప్రతిదీ ఏ ధాన్యం ఉన్నా వర్షానికి తడిసిపోకుండా ప్రభుత్వం మంచి ఆలోచన చేసి రైతు వేదికలు నిర్మించింది. అగ్గనూరు గ్రామము. ఇక్కడ రైతు వేదిక పక్కకు ఎక్కడా లేనటువంటి మంచి అద్భుతాన్ని అయితే నిర్మించినారు. అదేంటంటే రైతన్నల దగ్గర ఎప్పటికీ అండ్ చేన్లల్లో పొలాల్లో పనిచేసేటటువంటి బుల్స్ ఎద్దులను చాలా చక్కగా నిర్మించినారు. ఇక్కడ మీకు చూపిస్తా, వీడియో మాత్రం స్కిప్ చేయకండి. అండ్ రైతు వేదిక చూడండి. అగ్గనూరు మండల్, యాలాల్, వికారాబాద్ డిస్టిక్. అండ్ చాలా బాగుంది. అండ్ ఇక్కడ పక్కన ఉంది. మొత్తానికి దీన్ని ఒకసారి మొత్తం రైతు వేదికను చూపించిన తర్వాత లాస్ట్ అద్భుతాన్ని మీకు చూపిస్తాను. స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ఇక్కడ ఉన్నటువంటి పచ్చని పార్కు లాగా చాలా మంచిగా నిర్మించినారు. నేను ఎక్కడ చూడలేనటువంటి పార్కు లాగా అనిపిస్తూ ఉంది. చాలా మటుకు చూసిన రైతు వేదికలు, కానీ ఇక్కడ మాత్రం డిఫరెంట్గా చాలా మంచి నేచర్ పరమైనటువంటి ఒక పార్కు మాదిరిగా చాలా మంచిగా కట్టినారు ఫ్రెండ్స్. అండ్ నాకైతే ఇక్కడ పక్కనే కూడా మనకు ఒక నర్సరీ మాదిరిగానే ఉంది. పల్లె ప్రకృతి వనం కూడా ఇక్కడనే నిర్మించినారు. చూడండి, పచ్చని చెట్లు చాలా బాగున్నాయి. ఒక పార్కు మాదిరిగానే ఉంది ఫ్రెండ్స్. మొత్తానికి వచ్చేసి చూడండి. రైతు వేదికలో భాగంగా లోపల చూసుకున్నట్లయితే మనకు వరి పొలంలో నాటేసే విధానాన్ని కూడా చాలా చక్కగా తీర్చిదిద్దినారు ఆర్టిస్ట్ వాళ్ళు. చూడండి ఎంత చక్కగా అంటే చక్కగా అనిపిస్తూ ఉంది. అండ్ ఇంత మంచి రైతు వేదికను నేను ఎక్కడ చూడలేను ఫ్రెండ్స్. అండ్ చాలా అన్నీ ఇక్కడ ఫ్యాన్లతో పాటు వివిధ ఎలక్ట్రిషియన్స్ అన్ని సదుపాయాలతో కూడినటువంటి రైతు వేదికను నిర్మించినారు. రైతన్నలకు ఎంతో ఉపయోగకరమైనటువంటి రైతు వేదిక నాకు చాలా బాగా నచ్చింది. అండ్ మీకు ఎలా అనిపిస్తుందో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇంకా అక్కడ పక్కనే ఇటు పక్క రైట్ సైడ్ పక్కనే చెట్లు ఉన్నాయి కొన్ని. వాటిని చూపించిన తర్వాత మీకు ఒక మంచి అద్భుతాన్ని చూపిస్తా. చాలా బాగుంటుంది. వీడియో మాత్రం స్కిప్ చేయకండి గాయస్. చూడండి అబ్బా, ఇక్కడ చాలా వివిధ డిజైన్ చెట్లతోని మంచి పార్కు లాగా మంచిగా. అండ్ రైతు వేదిక ముందలో ఉన్నటువంటి భాగంలో చాలా మంచిగా నిర్మించినారు. ఇక్కడ పక్కనే చెట్లు కూడా అండ్ మంచి ఫ్లవర్ చెట్లను ఉంచేసినారు. చూడండి. సో ఫ్రెండ్స్, వర్షం అయితే ఫుల్గా వచ్చినందువల్ల నేను ఇక్కడ రైట్ సైడ్కి అయితే చూసిన. అండ్ మా ఫ్రెండ్కి అడిగినాను అండ్ వీడియో తీసుకుందాం మనం ఒక బ్లాగ్. చాలా బాగుంది, నాకు రైతు వేదిక నచ్చిందంటే ఫోన్ లేదని మా ఫ్రెండు ఇక్కడ ఉన్నాడు. అంజనేయులు మా ఫ్రెండ్ వచ్చేసి హాయ్ చెప్తా అన్నాడు. చూడండి. అండ్ ఇప్పుడు మీకు ఒక మంచి అద్భుతాన్ని చూపిస్తానని చెప్పినాను కదా ఫ్రెండ్స్. ఆ అద్భుతం ఏంటంటే ఇదేనండి. అండ్ ఎడ్ల బండి మరియు ఎద్దులతో నిర్మించినటువంటి ఈ ఆకృతి మనకు చాలా బాగా అనిపిస్తూ ఉంది. అండ్ ఆర్టిస్ట్ అనేవాళ్ళు చాలా చక్కగా తీర్చిదిద్దినారు. చూడండి. యాజిటీస్గా మనకు ఎద్దులు బండితోనే ఉన్నట్టే అనిపిస్తూ ఉంది ఫ్రెండ్స్. ఇక్కడ ఈ అద్భుతం వచ్చేసి మనకు ఇక్కడ దూరం నుండి చూస్తే ఎద్దులతో బండి ఉందే అనే అనిపిస్తుంది. అండ్ మీకు దగ్గరికి వెళ్ళి చూపిస్తాను ఫ్రెండ్స్. చూడండి.
ఇంకా మీకు దగ్గరికి వెళ్ళి చూపిస్తాను. చూడండి ఫ్రెండ్స్. అబ్బాబ్బాబ్బా ఏమన్నా తీర్చిదిద్దినాడా ఫ్రెండ్స్. ఆ కళ అనేది కళ అంటే కళనే ఫ్రెండ్స్. చాలా బాగుంది. ఎద్దుల బండి కూడా చూడండి. మొత్తానికి మొత్తం ఎద్దుల బండిని తీర్చిదిద్దినాడబ్బా. ఇక్కడ ఉన్నటువంటి కళ అనేది నాకు చాలా బాగా నచ్చింది ఫ్రెండ్స్. మీకు ఎలా అనిపించిందో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మా ఫ్రెండు నేను ఇలా వాళ్ళ రిలేషన్ వాళ్ళ దగ్గరికి వెళ్ళి వస్తున్నాము. అండ్ రైట్ సైడ్కి చూస్తే నాకైతే చాలా చక్కగా అనిపించినది. ఎక్కడ చూడలేను ఫ్రెండ్స్ నేను ఇంత మంచి ఆర్టిస్ట్ని. అంటే రైతు వేదికలు చాలా చూసినా, కాకపోతే ఇంత మంచి డిజైన్తో కూడినటువంటి ఎద్దుల బండి అనేది ఎక్కడ చూడలేను. చాలా బాగా నచ్చింది ఫ్రెండ్స్ నాకైతే. సో ఫ్రెండ్స్ వీడియో చూస్తున్నారు కదా. వీడియో మాత్రం చాలా అద్భుతంగా అనిపించింది అనుకుంటున్నా. ఒక కళాకారుడు తన కళను మనస్ఫూర్తి అంటే మనసులో ఉన్నటువంటి ఫీలింగ్ను అక్కడ మనకు కనులకు కట్టినట్టుగా కనిపిస్తూ ఉంది. అండ్ యాజ్ ఇట్ ఈస్గా ఎద్దుల బండి ఇక్కడ ఉన్నదేమో అనే ఒక స్టాచ్యూస్ని అండ్ ఏర్పరిచినటువంటి విధానాన్ని అక్కడ చాలా బాగా కళాకారుడు అనేవాడు తీర్చిదిద్దినాడు. కళ అనేది ఒక మహా అద్భుతం. అండ్ దూరం నుండి చూస్తే మనము ఎద్దుల బండి నిజంగానే అక్కడ రియల్గా ఉందేమో అనిపిస్తుంది మనకు. అండ్ చాలా అద్భుతంగా అనిపించింది నాకైతే. అండ్ ఆ చిన్ని సన్నివేశాన్ని మీతో షేర్ చేసుకోవాలని ఇలాంటి మంచి మంచి వీడియోలు ప్రతి ఒక్కటి కూడా నేను చూసినటువంటి అండ్ నా కనులతో నేను చూసినటువంటి దృశ్యాన్ని బంధించి మీతో షేర్ చేసుకుంటానని మనస్ఫూర్తిగా కోరుకుంటున్నా. అండ్ ఎప్పటికప్పుడు మంచి వీడియోస్ని మీకు అప్డేట్ రూపంలో ఇస్తుంటాను. అండ్ ఇలాగే నన్ను సపోర్ట్ చేయండి. మంచిగా సపోర్ట్ చేస్తున్నారు. అండ్ ఛానల్ మాత్రం నచ్చితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అసలు మర్చిపోకండి గాయస్. అండ్ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ సో మచ్. బాయ్.